సోంపేటలో మళ్లీ కరోనా కలకలం మొదలైంది. ఏడాది క్రితం లాక్డౌన్ ప్రారంభించడం ఇదే నెలలో మొదలైనటువంటి నేపథ్యంలో ఇప్పుడు మార్చిలో ఇవాళ ఒక్కరోజు బుధవారంగా చూసుకున్నట్టయితే 4 కేసులు నమోదైనటువంటి నేపథ్యంలో మళ్లీ ప్రజల్లో కొంత భయాందోళన కనిపిస్తుంది. సోంపేట పట్టణానికి సంబంధించినటువంటి పట్టుసాల వీధిలో 3 కేసులు ఒకే రోజు వెలుగులోకి రావడంతో ఆ వీధిని కంటైన్మెంట్ జోన్ గా అధికారులు ప్రకటించారు. ఇరువైపులా కూడా కర్రలను కట్టి వీధిలోకి రాకపోకలను పూర్తిగా నిషేధించినటువంటి పరిస్థితి కనిపిస్తుంది. అదేవిధంగా శివాజీనగర్ లో కూడా మరో కేసు వెలుగులోకి వచ్చింది. మొత్తంగా 4 పాజిటివ్ కేసులు సోంపేట టౌన్ లో బుధవారం ఒకరోజు నమోదయ్యాయి. శ్రీకాకుళం జిల్లా వ్యాప్తంగా చూసుకున్నట్టయితే 25 కేసులు నమోదైనట్లు అధికారులు స్పష్టం చేశారు. ఈ నేపథ్యంలో ప్రజల్లో కొంత అలజడి కనిపిస్తుంది. కరోనా తగ్గుముఖం పట్టిందని ఒక ప్రశాంతమైనటువంటి వాతావరణంలోకి వచ్చాము. వ్యాపార కార్యక్రమాలు మళ్లీ చేసుకుంటున్నటువంటి తరుణంలో సెకండ్ వేవ్ మొదలవుతుంది అన్నటువంటి ఒక ప్రచారం బలంగా జరిగినటువంటి నేపథ్యంలో కొత్తగా కేసులు కూడా వెలుగులోకి రావడంతో ప్రజల్లో కొంత ఆందోళన కనిపిస్తుంది. ఇప్పుడిప్పుడే కొంత గతంలో కరోనా బారిన పడినటువంటి నేపథ్యంలో కరోనా చూపించినటువంటి ఆ ప్రభావం నేపథ్యంలో ప్రజలు తీవ్రమైనటువంటి ఇబ్బందులు పడ్డారు. ఇప్పుడిప్పుడే సెటరేట్ అవుతున్నటువంటి పరిస్థితుల్లో మరొకసారి సెకండ్ వేవ్ అనేది సోంపేట టౌన్ లో కనిపించడంతో ఈ ప్రాంతంలో కొంత అలజడి కలవరం మొదలైందని మనం చెప్పుకోవాలి. ఎందుకంటే 4 నెలల చివరి నుంచి కూడాను మ్యారేజ్ సీజన్ స్టార్ట్ అవుతుంది కాబట్టి మరొకసారి మార్కెట్ లో విస్తారంగా ప్రజలు తిరిగే అవకాశం ఉన్నటువంటి నేపథ్యంలో కొత్తగా ఈ కేసులు వెలుగులోకి రావడం 4 కేసులు ఒకే రోజు నమోదవడంతో ప్రజలతో పాటు అధికారుల్లో కూడా కొంత టెన్షన్ కనిపిస్తుంది. అయితే పట్టుసాల వీధిని కంటైన్మెంట్ జోన్ చేసినప్పటికీ కూడాను ఆ వీధిలో ఉన్నటువంటి ప్రజలు కొంతమంది మాత్రం ఇష్టానుసారంగా బయట తిరుగుతున్నటువంటి పరిస్థితి కూడా ఉన్నట్టు స్థానికులు ఆరోపిస్తున్నారు. కంటైన్మెంట్ జోన్ ను కేవలం కర్రలు కట్టి విడిచిపెట్టడమే కాకుండా అధికారులు కూడా ప్రత్యేకమైనటువంటి దృష్టి పెట్టాలి. గతంలో మాదిరిగా విచ్చలవిడిగా ప్రజల్ని కంటైన్మెంట్ జోన్ లో ఉన్నటువంటి వారిని కూడా బయటకు విడిచిపెట్టడం కాకుండా కఠినమైనటువంటి ఆంక్షలు విధిస్తే తప్ప ఈ సెకండ్ వేవ్ లో ప్రజల్ని కాపాడడం కష్టంగా ఉన్నటువంటి పరిస్థితి కనిపిస్తుంది అన్నటువంటి అంశం మాత్రం మనం ఇక్కడ స్పష్టంగా చేసుకోవచ్చు. ఇదే క్రమంలో ఇవాళ జరిగినటువంటి టాస్క్ ఫోర్స్ కమిటీ మీటింగ్ లో కూడా కలెక్టర్ చాలా స్పష్టంగా చెప్పారు. ఒకవైపు వ్యాక్సినేషన్ ప్రక్రియ కొనసాగుతున్నటువంటి నేపథ్యంలో ప్రజలంతా కూడా ప్రభుత్వానికి అధికార యంత్రాంగానికి సహకరించాలని, వ్యాక్సిన్ వేసుకున్న వాళ్ళు కూడాను కరోనా నియమ నిబంధనలను పాటించాలని ఆయన స్పష్టం చేయడం జరిగింది.